พี่น้อง ผู้ใหญ่บ้านฟินแลนด์มาอัปเดตข่าวที่ว่าทีมงานของโตเกียวมิวสิกอุบัติเหตุรถพลิกคว่ำเมื่ออาทิตย์ที่แล้วนั่นนะ ก็เป็นทีมงานเครื่องเสียงเวทีไฟนี่แหละ เครื่องเสียงเวทีไฟนี่แหละ พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็มาเปิดเผยว่าคนขับนั่นปลอดภัย แต่ว่าคนที่นั่งมากับคนขับนั่นเสียชีวิต พะนะว่าสาเหตุก็เกิดจากการหลับในนั่นล่ะ ลาวจั่งบอกว่าคันมีเวลานอนให้นอน ให้พักผ่อน ว่าซั่นว่านั่นน่ะ แต่ก็เว้าหยังหลายบ่ได้เนาะ เพิ่นเสียชีวิตแล้ว พะนะว่านั่นน่ะ และอีกอย่างเพิ่นก็ไม่ใช่ทีมงานหลักของโตเกียวมิวสิก แต่เป็นทีมงานเสริม เป็นตัวซัพพลาย คือเป็นเสริมน่ะ ว่าซั่นว่านั่นน่ะ ก็เลยคันแม่นของโตเกียวมิวสิกอีหลี ลาวบังคับให้นอนเลย ว่าซั่นว่านั่น ต้องได้นอน ต้องได้พักผ่อน บัดนี้นี่ก็มื้อที่เกิดเหตุนั่นก็บ่ได้ว่าเพิ่นสิไปแสดงกับโตเกียวมิวสิกเด้ เพิ่นสิไปแสดงอีกหม่องหนึ่ง ที่เพิ่นเกิดอุบัติเหตุน่ะ ว่าซั่นว่านั่นน่ะ แล้วก็นั่นล่ะ ลาวก็เอามาเว้าข่าวสู่ฟังพี่น้องเอ๋ย เพราะว่าหลายคนก็สงสัยว่าเป็นจั่งใดแน่น้อ อุบัติเหตุตั้งแต่อันหว่างเลาะๆ ปีใหม่นี่ล่ะเนาะ พี่น้อง ข้อยก็จำวันที่บ่ได้ จนว่าหงายท้องปังงางพุ้นตั๊วเนาะ ตอนแรกก็เข้าใจว่าบ่มีผู้ใดเป็นอิหยังหลาย เพราะเงียบๆ ไป บัดนี้ลาวก็มาเว้าว่าเสียชีวิตไปผู้หนึ่ง คนขับนั่นบ่เป็นหยังหลาย แต่ว่าคนนั่งไปนำนั่นเสียชีวิต แล้วก็ลาวก็เตือนนั่นล่ะว่าให้หลับให้นอนเด้อ บัดนี้นะพี่น้องเอ๋ย คันบ่นอนแล้วมันก็เสี่ยงต่อการเกิดอุบัติเหตุเนาะ อยากหลับอยากนอนมานั่นน่ะพี่น้องเอ๋ย คันสิจอดหลับนอนก่อนก็ย้านไปงานบ่ทันเนาะ ฉะนั้นที่สำคัญก็คือพอคันมีเวลาให้เฮานอน ให้เฮาพักผ่อน ด้วยรักและเป็นห่วงการเดินสายของศิลปินนี่ อุ้ย อันตรายจังพี่น้อง ขึ้นเหนือลงใต้เนาะ เฮาก็ได้ยินข่าวอุบัติเหตุอยู่เรื่อย จักหน่อยก็คณะนั้น จักหน่อยก็คณะนี้ อู้ ชีวิตศิลปินนี่ก็แขนเทิงเส้นด้ายคือกันเด้อ แนวเดินทางอยู่เรื่อยเนาะ เดินทางอยู่ซุมื้อพุ้นล่ะพี่น้องเอ๋ย จั่งใดก็ค่อยไปค่อยมาเด้อหล่าเอ้ย ลูกๆ ศิลปินทีมงานสู่ผู้สู่คน ให้ขับรถด้วยความบ่ประมาท เมาอย่าขับ ขับอย่าโทร แล้วก็ค่อยไปค่อยมา ไปเบื้องใต้ก็ให้มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ ที่สำคัญอย่าประมาท ขับรถด้วยความไม่ประมาทนะ ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ